বলছি সামনে কোনো ডেট আছে বিয়ের? হ্যাঁ, অসে তো আছে। দুর্গাপুজোর কিছুদিন আগে 23 তারিখেই তো আছে ডেট। 23 তারিখ মানে তো কালকে নয়, পরের ডেটটা। না না, কালকের ডেটটাই ফাইনাল করো। কালকের ডেটে আপনি কি আসতে পারবেন একটু বিয়ে দিতে এখানে? অবশ্যই, আমি তো বিয়ে দেওয়ার জন্যই আছি। ডেট মানেই তো বিয়ে। কালকে বিয়ে, এত কাজ বাজ। ঠিক আছে, রাখছি। আচ্ছা আঁখি, এত তাড়াহুড়োর কি ছিল? বিয়েটা তো আমরা পরেও করতে পারতাম। না থাক জয়, আমার তর সইবে না। আমি তো তোমাকে খুব ভালোবাসি। আমি থাকতে পারবো না গো অতদিন। তার মানে কি সত্যিই আঁখি আমাকে খুব ভালোবাসে? ভালোবাসি না ছাই। তোমার মা শুধু দিব্যি দিয়েছে বলে বিয়েটা করছি, নাহলে তোমার মতো ছেলের দিকে আমি ঘুরেও তাকাতাম না জয়, ঘুরেও তাকাতাম না। তাহলে বৌদি ভাই, একটা গান ধরো তো দেখি সুন্দর দেখে। না তোরি মা, গান আমি গাইবো না রে, আমার শরীরটা খুব খারাপ রে তোরি। হ্যাঁ রে দিদি, একটা গান ধর না রে। রাখি, তুই তো জানিস, বল প্লিজ প্লিজ প্লিজ। আচ্ছা ধরছি। मैं तेनू समझावा कि ना तेरे बिना लगदा जी। मैं तेनू समझावा कि ना तेरे बिना लगदा जी। तू की जाने प्यार मेरा, मैं करूं इंतजार तेरा। तू दिल को यूं जान मेरी, जान मेरी, जान मेरी। বাহ বাহ বাহ, খুব সুন্দর খুব সুন্দর। এবার জামাইবাবু তোমাকেও একটা গান ধরতে হবে। আচ্ছা ঠিক আছে শালি, আমি একটা গান ধরি বরং, দাঁড়াও। सुन मेरे हम सफर, क्या तुझे इतनी सी भी खबर? सुन मेरे हम सफर, क्या तुझे इतनी सी भी खबर कि तेरी सांसें चलती जिधर, रहूंगा बस वहीं उम्र भर, रहूंगा बस वहीं उम्र भर है। जितनी हंसी ये मुलाकातें हैं, उनसे भी प्यारी तेरी बातें हैं। बातों में तेरी जो खो जाते हैं, हूं ना होश में मैं कभी, बाहों में है तेरी जिंदगी है। सुन मेरे हम सफर, क्या तुझे इतनी सी भी खबर? এই ছোটদা, তুই একটা গান ধর না রে। আমি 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 কি গান আবার ধরবো রে বাবা? হ্যাঁ হ্যাঁ জিদ্দা, তুমি একটা গান ধরো। আচ্ছা ঠিক আছে, ধরি একটা। अब भी यही हूँ पासों में तेरे, महसूस करना मुझे, बसर कर रहा हूँ तेरी हंसी में, तुझसे मिला कर तुझे। मुझसे अगर मिलना हो तो खुद से तो मिलना, मुझसे जो करनी थी खुद से तो करना। वो सारी बात जो बाकी बची थी, हाँ खुल के बताना मुझे। मैं तेरे कल में हूँ, आज मैं हूँ। मैं तेरी सांसों के साज में हूँ। आंखें झुका के सुन ले मुझे तो, मैं तेरे दिल की आवाज में हूँ। तू हौसला है, तू है इरादा, आधी मैं तुझ में,
मुझ में तो